তো হ্যালো ভিউয়ার্স, কিতা খবর, ভালা আছইন নি? মাত অইলো গিয়া আজকে আরেকটা ভিডিও বানাইয়া দিতাম আপনারারে চাই। আজকে প্রায় মনির ভাই 20 দিন অইয়া আছে মনে হয়, না নি? 20 দিন নায়, আজকে 1 মাস অইয়া আর। 1 মাস অইয়া আছে, ওটার লাগি ভিডিও দিছি না। আর আমরা চাইয়ার আপনারা নতুন একটা ভিডিও দেওয়ার লাগিয়া, নতুন একটা ধামাকা ভিডিও পাইবা আপনারা ই সপ্তাত। নাটক ইটা খুব বাম্পার অইবো। আমরা প্রায় 15-20 দিনে একটা কাহিনী চিন্তা করি মাথা থাকি বার করছি, কইয়া আমরা ভিউয়ার্স অকলরে সুন্দর একটা নাটক দেওয়ার লাগি, যাতে দেখি আপনারা, আমরা ভিউয়ার্স অকলর মন ভরি যায়। আর এখন বর্তমানে দেখতা পারছিলেন আমরা দারুণ নয়া অভিনেত্রী একজন, আমরা এনরে পরিচয় করাইয়া দিছি না কইছি, মানে ই ব্লগ ভিডিওত আপনারারে পরিচয় করাইয়া দিমু। আর পরিচয় করাইয়া এখন দিতাম না, একদম লাস্টে পরিচয় করাইয়া দিমু। আর মাত অইলো গিয়া, ধরো আমরা দেবশ্রী আছইন, আমরা প্রিয়াঙ্কা আছইন। প্রিয়াঙ্কা সকালে ভাত খাইছইন না মনে হয়। না। মুখ শুকাই গেছে। আর ও যারা আনি, আমরা কিন্তু একটা জিনিস আমি না কইয়া পারিয়ার না। হ্যাঁ। মানে সমীর ভাই মানে সব তনে হেরান অইন তাইন, বুঝছো না? হ্যাঁ। কারণ তানে আপনারা দেখইন না, কারণ তাইন থাকইন ক্যামেরা, বুঝছো না নি? মানে ক্যামেরার পিছে, আর আমরা থাকি ক্যামেরার সামনে। হ্যাঁ। তো আমার ক্যামেরাম্যান দেখতে ভালো, ভিডিও করে অনেক ভালো। তো যাই হোক, আপনারা ক্যামেরাম্যান হইতে সময় লাগে না। আচ্ছা, যাই হোক, এখন অইলো কিতা জানো নি? হ্যাঁ। মেইন মাত অইলো গিয়া, আমরা ভিডিও আপনাইনতরে মানে কবে দিয়া আনলাম নে, দিতে একটু লেট অইছে। বেশি প্রবলেম অর কিতার লাগি আমি ভিউয়ার্স অকলরে কইতাম চাই, আর বেশি প্রবলেম অর সব সময় বৃষ্টি দেয় না নি। বৃষ্টি দেওয়ার কারণে আমরা ভিডিও শুট করতাম পারি না, আপনারারে ভিডিও দিতামও পারি না। কিন্তু ওই সপ্তাহ মিস অইতো না, 100-র 100% আপনারা ভিডিও পাইবা। এখন পাইবা তো ঠিক আছে, এখন আমার মুখও সুপারি মাততে পারি না, ভিডিওটা কন্টিনিউ দেখতে থাকো, নেক্সট পার্ট দেখাই যাইমু। আর দুই একটা মনে করো শুটিং মানে কিতা পার্ট লই আর কিতা না দেখাইমু, লগে থাকউক্কা, লাইনো থাকউক্কা, তৈরি। আচ্ছা, আফতার কও চাই, আইজ সকালে কিতা দি খাইয়া আইছো? ডাইলা ফুটকি চিরা। কিতা? ডাইলা ফুটকি চিরা। হুকইন চিরা কইন বেটা, আড়ুয়া। হুকইন চিরা। হ্যাঁ, তে আড়ুয়া খালি উল্টা পাল্টা মাতস কি? আসসালামু আলাইকুম ভিউয়ার্স সকল, আশা করি সারা আছো ভালা। আর কিতা খাওয়া খবর সারা সকল জানাইবা আমরা। হ্যাঁ, ভিউয়ার, ইখান তো বহুত পুরনা ডায়লগ, খালি ব্লগ ভিডিও থাইও, আসসালামু আলাইকুম ভিউয়ার্স, কিতা খবর, ভালা আছো নি? সারা খায় খবর জানাইও। তোরা যদি জানাইতে পারতা, তে তো মানষে বেশিরভাগ যেন ভিডিও যখন হয়তো কমেন্ট এগুদুগু করতে পারেন জি না, সম্ভবত। তো মনে করো আমার কওয়ার উদ্দেশ্য অইলো গিয়া, যারা মানে কিছু মানুষর আছে না, হালো কি করে আমরা জানাইবা কমেন্টের মাঝে। আর আমরা কাঁচা বাংলা ভিডিও দেখরাই নি, আমি আশা করি সারা দেখরা আগের থাকি ভালা। কাঁচা বাংলা এগু তোর কি লই দিল? আচ্ছা, আমরা না সারা দেওয়া, আচ্ছা, আমার নাই, আমার কিছু নাই, আমি একজন অভিনেতা, আমার কিছু নাই, বাট আমি আইছি না স্যালারি পাই। অভিনেতা? ওই, আমি একজন অভিনেতা, জাস্ট অভিনয় করি, আর কিছু আমি জানি না। নেতার কোনো ঘর আছে নি? নেতার কোনো জাত ঘর দুয়ার নাই। নাই যে ভিউয়ার্স এখন কইবা, ও কমেন্ট, ও খাস করি ও মাথার উপরে সারা একটু আরে কাজা মারি কমেন্ট করিয়া কইবা, আমার কিতা লাগে। যদি ভালা লাগে তে ভালা, আর ভালা আরে শয়তানর লাগে কার লাগে না নি কইও চাই। ঠিক আছে। আরে, চার্জ হয়ে গেছে নি? তো, রেডি তো? হ্যালো গাইস, তো ফাইনালি ভিডিওটা কমপ্লিট দিলাইছি। কমপ্লিট দিলাইছি কি মানে খুব তাড়াতাড়ি ভিডিওটা পাইলিবায়। আজকে প্রায় 3 দিনে নাটক মানে শুটিং কমপ্লিট অইছে। আর যেহেতু অনেক মেঘ দের, আর এবলা সবর লগে আবার একটু সামান্য কথা করিয়া ভিডিওটা এন্ড দিলাইমু। তো এখন আপনারা কও চাই আজকে শুটিং করিয়া কেমন লাগলো, কার কতখান ক্ষতি অইলো, কার কতখান ভালা লাগলো, একটু শেয়ার করো সবার সামনে। কষ্ট অইছে, বেজান কষ্ট অয়। আমার খুব ভালা লাগছে, আর আবার আমরা আরো 1 ঘন্টা করলেও করতাম পারবো শুটিং, কোনো সমস্যা নাই। আজকের শুটিং ভুলার মতো না। আচ্ছা, আজকে যে শুটিং যে জায়গাত আইছো, যে বাড়িত আইয়া শুটিং করছো, ই বাড়িত আইয়া কিলা লাগছে? ওয়াও। বেতালা। বেতালা। ই বাড়ির মানুষে কেমন আদর যত্ন করলা? বেতালা। বহুত বেশি আদর করছে। তে তো তান তানরে ধন্যবাদ জানাইতায়। অনেক অনেক ধন্যবাদ। অনেক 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 ধন্যবাদ। আজার ভাই কানো গেল? এরে, অ্যাকচুয়ালি কিতা জানো নি? আমি আস্তে আস্তে একটা মাত মাতিয়ার। যখন চা খাওয়াত বইছি তখন তো বাড়ি থাকি মানে সিঙ্গাড়া দেওয়া অইছে। আফতারে আমার বাটর সিঙ্গাড়া খাইছে, মনির ভাইর বাটর সিঙ্গাড়া খাইছে, পরে আরেক ভাইর তিনটা চাইরটা সিঙ্গাড়া খাইছে। ইগুর পেটো জাগা অইলো কিলা আমি আন্দাজ করি পাই না। ইগুর পেটো বাস্ট মারার সম্ভাবনা বেশ। আচ্ছা, ইটা নায়, কিন্তু আফতারে খাইছে কিন্তু মানে মজাক করিয়া জোকারি হিসাবে। ইটা জোকারি নায় রে বাবা, আরো ছয়খান বিস্কুট খাইছে লগে। আরে ভাই, খাইলাইছে, পেটো লাগছে, খাইবো তো। তুমি আইতে পেটো লাগার মাঝে পেট ইগু গুদাম নি তার। না, না, তার টিফিন আনছে না, এর লাগি তো খাইছে। আচ্ছা, আচ্ছা, সামনে। কও, সাইড কিতা কইতে, কও। আপনারা তো বেশি আমরা ভিডিও দেখিও না, বুঝছেন? আর ডিসলাইক করিও, আনসাবস্ক্রাইব করিও, আর কিছু করার নাই, এই আর কি। আচ্ছা, বর্তমানে কিছু মানে দিমাগর problem, mentalities problem, কিছু ওলা উল্টা পাল্টা চলের, আমরা কিছু সুন্দর করিয়া তার লইয়া চলার চেষ্টা করিয়ার। তো যাই হোক, ভিউয়ার্স সকল, আমরা ভিডিওটা কমপ্লিট অই গেছে। আর আপনারা অদ্য দুই এক দিনর ভিতরে ভিডিও পাইলাইবা, আর উপরে থাকি দেখিয়ার মেঘও লই আইছে, বড় বড় ফুটা দের। এর বাদেও কষ্ট করি আপনারা 2-3 দিনর ভিতরে আপনারা ভিডিও দিছি, এখন আর উবাইলে মেঘ খাওয়া লাগবো। আশা করি সব ভালা আছইন, tata, bye bye, খুদা হাফিজ। আচ্ছা, হুদা আমি যেটা কইছি, ইটা মানে মাইন্ড করি না, বুঝছইন? আমরা ভালা অইছে আজকে নাটক, আমরা 3-4 দিনে নাটক শুট করিয়া কমপ্লিট করছি। আর মনে করে বাজারিয়া না, আমি তো ফানি করছি, বুঝছইন না? সিঙ্গারা ফানি খানো বে? ফানি খানো?